네, 반갑습니다. 엣지입니다. 네, 오늘은 그랜저 3.3 모델을 타고 있는데요. 저번에 2.5 모델에 이어서 드디어 3.3을 시승하게 됐습니다. 현재 차는 김포공항에서 제가 받고 이제 부산으로 출발할 거예요. 지금 시간은 8시. 그러면 아마 지금 계략적으로 한 5시간 정도를 예상을 하고 있습니다. 목적지를 검색을 하고 목적지 설정을 한 다음에 지금 보시면은 4시간 51분 이렇게 나옵니다. 그러면 안내 시작. 상주 영천고속도로 경부고속도로를 통과하는 경로입니다. 먼 거리지만 통행요금은 지금부터 위반 출발해 과속 보겠습니다. 800원입니다. 가시죠. 네, 이제 수도권 외곽순환도로에서 조남분기점에서 지금 서해안고속도로 방향으로 나오는데 굉장히 많은 분기점을 거쳐서 내려가야 될 것 같아요. 이게 굉장히 이게 그나마 빠른 길이라고 하니까 내비를 믿고 가야겠죠? 네, 지금 3.3에 대해서 주행 느낌에 대해서 간략하게 좀 설명을 드릴게요. 2.5랑 3.3의 차이는 이 스티어링 휠에 들어가는 이제 조향 장치입니다. 2.5는 컬럼 방식으로 들어가고 3.3은 렉 타입의 방식으로 들어가게 되는데 이 부분에 대해서는 굉장히 차이가 있어요. 저는 굉장히 차이가 느낀 부분이 있었는데 시내 주행을 할 때 이제 C타입의 같은 경우에는 그래도 미세하게 이 스티어링 휠을 움직여도 직진을 하는 반면에 R타입에 들어간 이 더 뉴 그랜저 3.3에는 굉장히 미세하게 타각만 줘도 금방 피드백으로 다가옵니다. 왼쪽 방향입니다. 네, 금방 이 피드백으로 다가와서 운전자가 어느 방향으로 이제 방향을 조절해야 될지 이제 금방 알게 해주는데 좀 더 쉽게 말씀드리자면은 R타입이 굉장히 미세한 상태로 스티어링 휠을 돌려도 굉장히 미세하게 반응을 한다. 말 그대로 민감하게 반응한다고 말씀드릴 수 있을 것 같습니다. 파워트레인은 지금 3.3 V6 엔진이 들어가 있는데요. 자연흡기적 설명드리면은 290마력의 힘을 가지고 있습니다. 기존 2.5 터보 2.5 이제 스마트 스트림 엔진과 약 100마력 가까이 차이가 나는데요. 확연히 차이가 납니다. 네. 이제 100마력의 차이가 있다 보니까 이제 명확한 차이가 있는데 아까도 이제 고속도로에서 살짝 스포츠 모드로 놓고 이제 풀악셀을 밟아봤을 때 2.5와는 굉장히 차원이 다른 가속력을 보여줍니다. 무엇보다 의외였던 게 이 그랜저라는 차량 자체가 방음이 굉장히 잘 돼 있어요. 제가 시내 주행을 하다가 이제 신호에 받아서 이제 멈추게 되면은 굉장히 조용합니다. 마치 하이브리드 차처럼 시동이 안 걸려 있는 것처럼 차가 굉장히 조용해요. 이 부분에 대해서 굉장히 큰 그랜저의 장점이라고 볼 수가 있겠고요.
제가 느낀 거는 아직까지 이 정도입니다. 지금 2.5나 3.3이나 지금 실내나 실외나 큰 차이가 없어요. 지금 트림이 지금 비슷한 걸로 지금 판단이 되는데, 차차 이제 달려가면서 또 느낀 점에 대해서 좀 더 설명을 해드리도록 하겠습니다. 지금 서해안고속도로 타고 오고요. 서평택 분기점에서 이제 경부고속도로 방향으로 저는 타고 가겠습니다. 마저 달려볼게요. 네, 이제 서해안 고속도로에서 이제 충주로 가는 방향이죠. 충주 서평택 고속도로인가로 알고 있는데, 이제 이 고속도로로 갈아타기 위해서 분기점에서 빠져나왔습니다. 지금 주행거리는 68km를 지금 찍어가고 있고요. 연비는 12.9km로 아까보다 소폭 상승된 모습을 보여주고 있습니다. 이 차의 공인연비가 9.7km 정도일 거예요. 고속도로 공인연비는 약 11.4km 그 내외인 걸로 알고 있는데, 지금 공인연비보다 한 10%? 예, 10% 정도 더 높은 연비를 지금 보여주고 있습니다. 이쪽으로 왔을 때 속도는 최고 속도 130 조금 넘은 상태로 왔고요. 탄력 주행이다 보니까 연비가 좀 잘 나오는 것 같습니다. 계속해서 달려보실게요. 네, 다음은 22km 뒤에 경부고속도로로 환승하도록 하겠습니다. 출발할게요. 네, 이제 대전으로 빠져나갑니다. 대전 방향이죠. 네, 그 40번 국뽕도로가 충북 평택 고속도로가 아니라 이제 제천 평택 고속도로였네요. 네, 아무튼 이제 경부고속도로로 올라갑니다. 대전 방향으로. 지금 지나쳤던 지역들로는 화성이 있었고요. 네, 지금 시간은 9시 23분. 92km를 달렸고 주행한 지 1시간 20분 됐습니다. 연비는 아까보다 0.2km 더 올라간 13.1km를 지금 마크를 하고 있고요. 네, 다음 분기점까지는 한참 멀어 보이는 것 같은데, 네, 청주 분기점입니다. 청주 분기점까지 이제 경부고속도로를 타고 이제 그 부근에서 이제 휴게소를 한번 들려서 쉬었다가 갈게요. 그 이유는 2시간 주행하고 20-30분 쉬어줘야지 안전하답니다. 네, 마저 달려보겠습니다.
옥산 휴게소로 들어가기 위해 끝차선을 탔습니다. 전방에 보이네요. 옥산 휴게소. 지금 147km를 달리고 있고요. 연비는 13.9km로 아까보다 더 좋아졌습니다. 지금 주행시간은 1시간 52분으로 거의 2시간을 맞춰가지고 휴게소에 다다랐습니다. 네, 여기서 한 15분 정도 쉬었다가 마저 다시 달리도록 하겠습니다. 원입니다. 네, 현재 시각은 10시 21분으로 예상보다 한 7분 정도를 더 쉬었네요. 지금 도착 예정 시간은 1시 30분이라고 뜹니다. 남은 거리는 지금 302km 정도 남았고요. 가봅시다. 네, 아직 갈 길이 멀어서 후딱 달려보도록 하겠습니다. 네, 이제 경부고속도로를 빠져나와서 청주 영덕고속도로로 들어가고 있습니다. 드디어 빠졌고요. 이제 낙동 분기점까지 가야 되는데 이제 80km 가까이를 가야 하네요. 지금 79km 지금 표시가 되어 있고요. 이제 시험만큼 이제 달려보도록 하겠습니다. 좀 지루한 영상이 될 수도 있을 것 같은데 중간중간에 재미요소 있으면은 제가 한번 촬영을 해드리도록 해보겠습니다. 계속 달릴게요. 여기 낙동 분기점에 이제 다다랐습니다. 지금 영천 상주 고속도로 타고 갈 줄 알았는데 중부 고속도로를 안내를 해주네요. 지금 내비게이션을 보니까 네, 중부 내력으로 가서 네, 7원 분기점까지 내려간 다음에 그 다음에 냉정 분기점 서부산 톨게이트 그렇게 썩 좋은 루트는 아닌 것 같아요. 제가 봤을 때는 그냥 아까 쭉 직진해서 영천 상주 고속도로 가는 게 아마 더 빠를 텐데 내비게이션만 바라보다가 여기까지 왔는데요. 어찌됐건 여기 중부 내륙을 탔으니까 중부 내륙을 타고 가다가 이제 경부고속도로로 다시 환승을 한 다음에 그 다음에 이제 대구 부산 고속도로 타고 그 다음에 부산 제2외곽순환도로를 타고 내려가는 쪽으로 네, 그렇게 진행을 하겠습니다. 네, 출발할게요.
휴게소 이제 다시 경부고속도로로 빠지려고 합니다. 내비게이션 상으로는 지금 이 중부 내륙 고속도로를 쭉 내려가라고 지금 안내하고 있는데 저는 이걸 어기고 경부고속도로로 해서 대구 방향으로 빠지도록 해보겠습니다. 자, 지금까지 한 2시간 반? 네, 이제 3시간 딱 찍었네요. 지금 경부로 갈아탔습니다. 네, 지금 더 충격적인 것은 아까 1시간 28분으로 나왔던 도착 예정 시간이 1시간 20분으로 당겨졌어요. 아까 그러면은 저기 영천으로 갔으면은 아마 도착 예정 시간이 한 1시 10분 그 내외로 줄어들지 않았을까 생각이 드는데, 네, 뭐 이미 왔잖아요. 네, 이미 왔으니까 네, 이 경부고속도로를 타고 대구 부산 고속도로까지 달려보도록 하겠습니다. 자, 동대구 분기점까지 58km가 남았고요. 시간으로 따지면은 27분에서 28분 그 사이에 도달을 할 듯 싶습니다. 딱 달려보도록 하겠습니다. 네, 이제 경부고속도로 다 탔고 이제 대구 부산 고속도로로 들어왔습니다. 지금 분기점을 빠져나가는 과정이고요. 도착 예정 시간은 지금 1시 18분으로 나오고 남은 키로수는 122km입니다. 그리고 지금 달린 거리가 지금 323.6km 지나가고 있고요. 연비는 아까 분기점이랑 나갔을 때와 똑같이 14.1km가 나옵니다. 여기 경부고속도로 달리는 동안 이제 110에서 120km 사이로 왔다 갔다 하면서 속도를 냈고요. 그럼에도 불구하고 지금 14.1km 연비가 나온다는 것이 네, 놀랍습니다. 아마 지금 카메라 배터리도 지금 얼마 안 남아가지고 중간에 청도 휴게소 한번 들려서 네, 한 10분 동안 바람만 쐬고 카메라 배터리 갈고 그렇게 다시 출발하도록 하겠습니다. 그렇게 따지고 보면 진짜 1시 30분에 도착할 것 같네요. 네, 그러면 다시 타임랩스로 넘어가겠습니다. 어느덧 청도 휴게소에 다다랐습니다. 이제 남은 거리는 87km고 10분만 시동 끄고 카메라 갈고 그리고 나서 다시 출발해 보도록 할게요. 날이 추울 줄 알았는데 그래도 생각보다는 춥지 않네요. 지금 차량 계기판에서 나오는 온도는 지금 13도로 지금 나타내고 있습니다. 청도 새마을 휴게소 한 1년 만에 오는 것 같은데, 아무튼 여기서 조금 휴식을 취하고 다시 출발하겠습니다. 네, 배터리 바꾸고 왔습니다. 지금 12시 32분이고
아까 말씀드렸다시피 87km 정도 남았어요. 도착 예정 시간은 1시 27분. 네, 마저 달려야겠죠? 출발해 봅시다. 네, 이제 대구 부산고속도로는 다 지나갔고, 네, 이제 부산 외곽 순환도로로 지금 가고 있습니다. 기장으로 향해서 이제 가볼 건데요. 이제 얼마 안 남았습니다. 이제 40km 미만으로 떨어졌고, 이제 약 30분 뒤에 도착 예정으로 지금 나와 있습니다. 중간 점검을 좀 해볼게요. 연비는 지금 14km로 나타내고 있습니다. 지금 406km를 달려가고 있고, 지금 운행 시간은 4시간 22분을 넘어서고 있습니다. 네. 이제 이 14km 내외로 해서 연비가 안 바뀔 것 같아요. 고속도로에서 달리는 환경에서는요. 아마 도착을 하면은 지금 이 연비를 계속 유지하지 않을까 싶은 예상이 듭니다. 네. 네, 지금 낙동강 대교를 막 건너고 있습니다. 이제 이 낙동강을 건너게 되면은 금정구로 진입을 하게 되고, 잠시 기장으로 빠졌다가 해운대로 들어가는 코스로, 네, 이제 슬슬 마무리를 해 보도록 하겠습니다. 다시 타임랩스로 바꿀게요. 네, 이제 긴 여정을 이제 점점 마무리하러 온 때가 왔습니다. 이제 외곽 순환도를 벗어나서 울산 부산 고속도로로 탑니다. 이제 해운대까지 남은 거리는 16.4km고요. 네, 엄연히 말하면 저희 집이죠. 저희 집까지 16km 정도 남았다 보시면 되고요. 네, 연비는 14km 리터로 그대로고, 지금 430km를 주행하고 있습니다. 도착 예정 시간은 1시 29분으로 약 17분 뒤에 목적지에 도착할 예정입니다. 이제 남은 거리수만큼도 타임랩스로, 네, 다시 한번 갔다가 다시 동영상으로 와서 영상을 마무리 짓도록 할게요. 네, 목적지 도착을 했습니다. 지금 시간은 1시 21분이고요. 예상보다 그래도 한 넉넉하게 10분은 빨리 왔죠. 네, 10분 빨리 와서 이제 주차를 하고 간단하게 연비랑, 네, 주행 거리에 대해서 소개를 좀 해드리고 영상 마무리 짓겠습니다. 잠깐 주차 좀 하고 올게요. 네, 도착을 했습니다. 주차 완료한 시각까지 하면은 지금 1시 24분이고요. 가운데 보시게 되면은 지금
네, 334km 주행 가는 거리가 뜨고 있고 평균 연비는 14km를 나타내고 있습니다. 총 주행 거리는 444.8km가 기록이 됐고요. 시간은 4시간 48분입니다. 숫자가 좀 절묘하죠? 네. 시내 주행이 거의 10에서 15km 정도였고 나머지는 고속도로 주행이었으니까 고속도로 연비로 쳐도 될 것 같아요. 이 정도면은. 네. 14km면은 그래도 3.4 엔진 치고는 꽤 잘 나온 편이죠. 네. 대배기량이라고 해서 연비가 아주 나쁘지는 않아요. 네. 다만 시내 주행에서는 좀 극명하게 갈릴 뿐 고속도로 주행에서 정속 주행을 하면은 15km, 16km 이 사이를 나타내니까 만약에 이 그랜저가 주유량이 얼마나 들어갈지는 잘 모르겠는데 제가 봤을 때 아마 15km 연비를 찍으면은 풀탱크로 주유를 하게 되면은 아마 850에서 900km까지 가지 않을까 그렇게 생각을 합니다. 네, 말이 많았습니다. 네, 그럼 리뷰는 여기서 마치도록 하겠습니다. 전 이만 자러 가겠습니다. 안녕.